係啊，嘿嘿，我看得出係酒。試一下。 恁樣个量應該係酒啊。 好，看起來會像，愛講係茶。誰來作客，麼人來尞。𠊎今晡日个像開場有點hyper吼，因為今晡日來到現場个係𠊎个好朋友明珠，歡迎明珠。欸，蓋難得个機會吼，𠊎係有麥克恁仔打嘴鼓。 真實的聊天，真的有一些怪怪的。 怪怪吼，這麥克可以拿走無？因為𠊎等頭都發現有幾多無錄起來，𠊎等一直想愛講悄悄話。 私底下个問題。 係啊，毋過乜因為今日恁仔个機會吼，𠊎都有機會問到𠊎等平常打嘴鼓，過毋會講到个。平常𠊎等打嘴鼓个， 較像講姊妹个事情。 嘿，觀眾 對，細妹人个問題，對。頭擺个事情較無講恁多。 嘿，乜因為這擺訪問，𠊎正想到，欸，有幾多事情𠊎無問過你， 好， 同你个專業有關呢。 𠊎就盡驚怕講該無麼个神奇。 毋會毋會，𠊎等吼，這個節目一開始就係有幾多个小物，會分𠊎來看下先，欸，你帶來麼个特別个東西， 好啊， 啊，用這個東西來問你。 好啊，𠊎媽媽都該櫥个就變出來。 變出幾多東西咩？好啊，𠊎等請𠊎等个小助理來帶分𠊎等第一隻。欸，好，等一下哈，𠊎來看底背。 有些像恐怖箱啊， 係啊，恐怖箱。 毋過底肚係𠊎自家帶來个。 欸，該名又軟軟哦，𠊎看。 哦， 欸，這係麼个？ 啊，這領衫褲對𠊎來講，暖身。係，因為𠊎細細著个，這是我的戰袍欸。 戰袍。 這件，這領衫褲對𠊎來講十分重要。 這係麼个時節著个？ 分團購錢。 幾多錢？ 先團購錢。 欸，我看到牌子了。 𠊎無確定該牌係該牌个無，毋過細細時節， 係義大利哦，義大利个哦。 嘿，𠊎從細就當在意著麼个衫褲呢。 欸， 對，3000以上，怕 會。哦，真个，該時節媽媽，因為𠊎媽媽做裁縫師，買這領衫褲分𠊎，該央時5000啊，差毋多四分之一个月給欸。 哇。 哦，啊，毋過𠊎媽媽當盼得買衫褲分𠊎，這領衫褲還因為𠊎越來越高欸，買不同的size。因為𠊎， 共領衫嘛。 對，𠊎對3年生比賽到，一直到國中、高中都有，故所這領衫褲應該係𠊎到中年級該下著个戰袍，演講比賽該下个。 就係演講比賽正著。 對，而且𠊎就逐擺都著這領衫，就是有一種迷思，覺得說穿到它就會當lucky恁仔。 好。 故所逐擺不管仰仔，人家講𠊎著共領衫，𠊎還愛著這領恁仔。 欸，你講lucky就係逐擺著， 嘿， 名次都很好。 對，因為這件衣服其實對𠊎來講意義很重啊，然後看到這領衫褲，我都會覺得啊，想起好多以前的事情哦。因為𠊎對國小三年生開始比賽嘛，該因為𠊎爸爸媽媽都係做工个人，該時節講正經，愛買這領衫褲，愛當盼得，因為忒貴了。 哦。 毋過𠊎最細嘛，𠊎爸爸媽媽就正經摎𠊎當作係明珠恁仔來惜。哦，故所看到這領衫，會想到媽媽當辛苦，當感謝佢兜，肯恁樣分𠊎靚靚个去到臺頂高，乜想到盡多，哇，原來𠊎這下會坐到這，係因為對該時節開始。 都已經打基礎欸。 對，因為小時候不敢。 你看起來確實都係先生會蓋中意个學生欸，係恁仔。 是嗎？可是𠊎第一擺老師喊𠊎去試講該下，𠊎其實係驚到噭眵欸。 哦。 我不知道老師為什麼要找我去演講。 先生都先託你。 老師託𠊎過後，𠊎愛先present分佢看，結果𠊎到這個教室个臺頂高講忒過後，𠊎就噭眵走出去，𠊎想講，我再也不要上台演講了，忒緊張欸。 係緊張到噭出來。 嘿，該毋過後來，因為𠊎細細該下當想愛學音樂，老師又摎𠊎講全國第一名會有5000个銀，故所𠊎就當煞猛个去比賽恁仔。啊，後來就恁樣緊比緊比，比到大學恁仔。 欸，5000个銀一領，買得轉，有賺轉來个呢。 有賺轉來，係啊， 哇，啊，你一開始，欸，緊張到噭出去，該做麼又還愛特別去比賽呢？ 就想講，𠊎可能正經到這個底骨頭底肚恁樣个，係當毋肯認輸个。毋過因為開始會驚，這無恁樣試過啊，爸爸媽媽乜毋係做恁樣个頭路个人啊，無耳濡目染，故所會從基礎開始做起个話當困難。這下回想起來，就可能𠊎正經係像𠊎這下乜毋係清清采采會講𠊎做毋得个人，細細个當像就有恁樣个記憶呢。該當然還加上，先生摎𠊎講，第一名个時節會有麼个，會有麼个，𠊎可能又當好舞台个人。我可能愛舞台是從以前就開始了，我以前剛開始的時候不知道，我到現在的時候，正有發現到，特別係講疫情的時候沒有工作，我才發現說，哦，原來我的特質是我很需要舞台的人，因為逐儕人个特質無共樣嘛。對，所以我現在回想起來，其實從小的時候就有一些影子。那當然，細細時節比賽給我有自信之後，讓我就是對自己會肯定啊。我一直覺得說很需要，每個人都需要自信，只是來自於不同的地方。只是𠊎个部分堵堵好好，就摎易容姐共樣係講話个頭路恁呢。 剛剛來看，除了這個戰袍，可能小助理講啊，好，第二個，好，然後明珠个東西。 要用嗎？欸，這個要保護好，好，要保護好。 哇，這個， 哦，確實啦，如果有幾多，也一定係少數。 就是，𠊎媽媽都會保留，你先看，逐種都護貝，而且多好笑！𠊎媽媽拿去个相館，愛護貝个時節，佢摎𠊎講𠊎愛護貝，然後相館人條係乜緊呢，佢講麼个護貝， 護貝， 毋係護貝嘿，護貝係麼个？ 欸，相館个毋係客人哦，毋係人哦。 條係乜緊？哦，有个無个？ 欸，毋係像客話个講演哦。 細細剛剛有客語演講，乜有華語演講，後來都高中剛開始英文演講，該因為𠊎媽媽囥東西囥到毋知哪去个，也係拿幾張个來恁呢。 嘿，也一定係少部分个啦吼，如果有幾多个獎狀恁呢。 對， 啊，還有媽媽收藏幾多个剪報。 係啊，也係𠊎國小該下，鍾依晴。 大个係，這個係你。 對。 哦，右片个係，欸，左片个係你。 對。 吼， 隔壁是依晴啊。 這下同還細爭許多呢。 沒有整形。 對。哦，毋過，欸，小時候乜係靚个哦。可是長大的漂亮就是不一樣的，真的是完全女大十八變的那種漂亮。 沒錯，佢顯个胸脯，我還說，這不是我。 欸，真的長得不太一樣欸。 我也覺得不一樣。 係吼。 嘿。𠊎當初變較瘦，各位，牙齒有改變，吼，目珠變大了。 啊，這種相係你 呀， 當當提 這個 比賽 个記者來訪問𠊎，各位佢喊𠊎到校長室，校長室演講一擺。 哦。 啊，我最記得那時候講這句話，好像是面紅記者。 欸，你頭下講演个開場白係麼个？你還記得嗎？ 各位評判先生。 一定不是這種語氣。 我沒有，我沒有，我沒有那種， 你是冷靜版的嗎？ 是，我不是那種各位評判先生，我不是。欸，我從小就覺得我不想那樣。 啊，先生無問你恁呢，因為 老師好像也沒有特別叫我，但我就是會照我的語調，各位評判先生，欸，各位來賓，我以前就這樣子。 係哦。 所以我現在回去聽到，我有一次去當評審，我聽到他們的時候，我講這種語調，我就覺得不要不要不要，請你做自己。 好，𠊎等請𠊎等助理分𠊎等第三項 ，OK， 明珠帶來个小物，看係麼个？欸，有箱仔哦。 這個， 欸，一包， 一包嗎？ 一包。 哦，欸，哦，好，OK。 欸，𠊎等來看，該這個本，好，什麼？𠊎等來看這包係麼个？ 這個要走到近代史了。欸，剛才從新石器時代走到我的近代史。 哦，欸，這個係，哦，𠊎等主持个時節會有這種手卡。 好。哦，這個， 你手寫个呢？ 哦，我有些比較很重要的場合，𠊎就會來全部用手寫。剛好這一場是我第一次要自己中英文一起主持金鼎經典獎，經典設計獎。 嘿。 該因為過去全部都係雙搭主持，一人中文，一人英文。故所對𠊎來講，這一場，我覺得比我主持金鐘獎的時候，像易容姐主持那種，我覺得更壓力更大，因為一個人，各位愛緊轉換語言，哦，那時候還要口譯。哇，壓力恁大，愛各種个語言呢。對。你係因為用寫个係想講恁呢，會印象較深刻。 然後如果臨時有狀況該下，你自家較知講到哪。但我並不會每一場都寫，可是基本上都會順承我自己的語言這樣子。 主持恁多還係會緊張。 就可能𠊎係一個已要求自家个人。那這幾年有較好哦，我就後來要克服這件事情，我就會把說，這件事情到底會有麼个情況，我會條列式。所以我後來就把它一個一個寫下來，就講，OK，我這個check check check，我就不用再這麼擔心了。比如講，手卡寫完了，衣服準備好了，包包準備好了，然後我自己練過幾遍了，我就知道說我的擔心條列式摎佢減下來恁呢。係無會發，我覺得跟我星座有關，我容易想太多。 好，對。巨蟹座啦。 對。 毋會愁个雙子座啦。 雙子座，對，隔壁个。 如果你感覺有爭吼。毋過𠊎等還有一項，OK，OK。民族帶來个東西，第四項，𠊎等來看。 好。 欸，這擺係 一個箱仔，鐵箱仔。 欸，係。欸，這就應該毋係手卡个吼，謝謝。𠊎來看。 好。 感覺很珍貴个東西呢。欸？ 這毋係特色哦。 欸，那麼有， 這𠊎音樂會剛剛有一個小朋友送一束他們家種的花，採給我，他把它包起來，然後來留等。 哦，這個係佢个花呢。 嘿嘿嘿。 差不多呀。哦。 然後我基本上大家的手寫卡片我都會留著。手寫的。 哦，欸，幾多呢？ 你做得摎佢包禮物哈？ 好。 裡面還有我暗戀的男生寫給我卡片。 給我一點時間，我要來找暗戀的那個。 沒有，但是那個暗戀的你知道啊？ 哦，欸，你看我們真的是好姐妹，我知道。跟我們在等大家講。 欸，我看一下這個紅包袋誰給我的？欸，來看一下這麼重。 那我還有紅包袋欸。 哦哦，是我公益主持的時候，他們給我的謝禮，我有留著。 哦，哦， 有沒有沒有內容？ 暗戀明珠欸。 不是，是我暗戀他。 哦，你， 我看一下， 蠻沒有什麼內容的。 沒有特別有需要講的，其實。哦，這個是我經紀人寫的啦，欸，這個可以看。 好，欸，經紀人寫分，是工作上的，欸，工作个， 是做工作而已。 第二明珠， 對。 手卡的部分，以下跟你解說。欸，工作个，哦，毋過，欸，你个經紀人乜係用寫个呢，恁奇妙哦。 因為他有一段時間要練寫字。 欸，蓋奇妙欸，有幾多你工作上，對。很好的回憶，留下來。 對。 好，剛剛能聊一下，你試一下茶。 酒嗎？ 試一下茶，你還沒跟我繼續來講。好。 因為我小時候其實是想當太空人的，我從來沒有想做這些。 哦，想當太空人是認真的哦。 我認真的，我小時候是想 隨便應付的欸，這樣寫都是在應付老師欸。你誰來作客，麼人來尞，邀請到个係𠊎个好朋友明珠，頭頭第一趴就錄超亮吼， 有嗎？ 聊到欲罷不能啊。 對啊。 今日𠊎等做訪啊，有明珠个除了主持以外，無共樣个嘗試。 對，真的。 有戲劇，還有音樂。 音樂，哦，這兩個都是很，對我來說是轉換很大。雖然講都會嘴都會講，都會唱，發出聲音个頭，但隔行如隔山。 吼，你係聽到戲劇、音樂哪一個先？ 音樂？因為這張專輯籌備有超過3年个時間。 吼，哦，有恁久。 有恁久，係因為𠊎細細个其實就當好唱歌个，反正𠊎當好音樂啦。故所學鋼琴、小提琴、大提琴，啊，該時節都會自家去賺錢。 哦，你學恁多哦。 係啊，都半桶水。哦。對，就很喜歡。然後後來𠊎到教會裡肚會𢯭手伴奏，然後就一直覺得說，當像主持人都會緊講別人个話，會講分大家做得流暢嘛，比較少讓大家知道我是誰。無摎大家講深度个話，故所就透過音樂个方式來分大家知恁呢。啊，無想到這件事情恁困難，又講恁花錢。 你一開始想愛自家做一張專輯，對。就係想對頭到尾自家做，恁樣个想法。 對，然後就想講愛自家來，後來正發現講，真的要分工合作，要teamwork比較好。 你那個，𠊎乜有個，𠊎乜有買一張，還有一個，較靚个 音樂盒仔。 嘿，音樂盒恁樣，吼，如果用心呢。 對，那音樂盒真的很謝謝易容姐，因為那個限量只有100個，然後送到日本去做。 係啊，頭頭明珠人講，做一張專輯花个百過萬。 全部家裝都對呀。故所你這條拿到的就是那個我的家裝的一部分。 哇，為到這個，一開始應該無想到會花恁多錢。 無想到呢，就想講，頭腦出來个東西，自家个idea毋使錢。該印刷，𠊎爸爸做印刷个啊，𠊎就想講，該應該還好，無想到會花到百過萬恁樣。 哇，百過萬係基礎个價格咯，恁樣。 沒有欸，聽說我買貴了。就是因為當要求，像就拿這個來講的話，它這個紙面很舒服啊，還都會講做得拿來睡目。所以逐項𠊎都當要求恁樣。 哦，包裝也得 包裝，花幾多錢。所以這只是包裝而已嘛。那當然，底肚个音樂製作啊，非常來講，後來舊年有辦一場專場演唱會，都把它希望當成最後一場來做。對。 吼，總共家裝都在底背啊。 係啊，係啊，係啊。剛一開始愛寫歌个時節啊，係麼个想法？會感覺講，應該係簡單，係。 最開始係想講愛唱分阿公阿婆聽，𠊎想愛唱歌仔分佢聽。故所正會安到有心人士，係因為講阿婆講，這個做人愛像12月个芥菜，有心正係好菜。啊，有一日佢都會摘个芥菜，割芥菜該下，佢摎𠊎講个話。故所該時節摎𠊎製作人偉傑，佢講，這句話當有意義哦。毋係菜愛有心，人乜愛有心。啊，就知道講，確實是如此。像是共樣个事情，這儕人做起來會有溫度，會有這個記憶點，是因為可能你真的是你用心在那個當下。對，所以我就用這個出發下來，有講友情、親情，還該有對自己的這個反省，這樣子，無共樣个面向的歌曲恁樣。 哦，啊，你係寫詞主要，啊，乜有曲个？ 哦，無，曲無辦法。 就無想過愛自家愛試看啊。 無，就正經已經頭腦已經燒忒了，無辦法。 哦，你就想，𠊎有一兜个東西想愛講，就所寫詞。 對。 啊，過請偉傑來製作。 著，而且有一些係𠊎摎偉傑，𠊎會摎𠊎个故事摎佢分享，會佢正轉化做較精簡个文字歌詞恁樣。 你感覺做盡難个係哪隻部分？ 銷售，銷售還是最難的，因為我自己啦，𠊎毋知係毋係歸個客家人都恁樣，較驚歹勢。你因為𠊎个時節上到募資平台嘛，你愛請人家來買，你會知道講，人家也花這錢來買，該你愛仰仔還佢？因為我其實我自己是很害怕別人對我好的人，對，所以人家來對𠊎好个時節，𠊎會想講啊，仰結煞，仰般愛仰仔回禮恁樣。每一個都一樣，所以但我忘記用另外一種角度說，這其實是一個對價的關係，對，所以我覺得這也是照到我的人格特質。其實𠊎不應該恁樣想恁樣，所以要把它推薦給別人這件事情對我來說很難。 哦，係哦，故所該下你愛賣个時節，就會有十八禁忌，愛請大家來買這件事情。 而且又愛達標嘛，總愛有一點cover回來原本的那個支出啊。 最尾有 有有有有達標，有一些金主出現的。 哦，係因為 也是很多貴人。 哦，你會過在意別人个想法？ 以前比較嚴重，我覺得我現在慢慢的較好欸。我覺得我越來越好。我有自己覺得我更正向，以及更在意自己。我以前真的是我會在意別人較多。 確實係，因為𠊎等會講，無論講係毋係同巨蟹座有關，都係會照顧人，會照顧人个意思，都係同自家放啊過後背嘛。 對，我覺得這樣真的不好。這不是一個太好的特質，𠊎知道講啊。 你仰會尋到平衡啊，吼，就較重要。對，你講過像創作乜會，創作你覺得有療癒到你嗎？ 有有，我覺得當然創作過程有，另外一方面還分享的過程，因為分享的過程，你一擺一擺去檢視為什麼你會這樣創作，以及你會跟別人交換故事，因為有的人可能也有同樣的經歷，或者是一樣的觸動的點，然後那個當下就會讓這個點就是又再加成這樣子。對。 你主持一定有收到幾多回饋，毋過你个音樂，你有收到麼个回饋係你印象較深个無？ 我現在真的記性很差，但是我可以想到前幾天我收到的訊息，因為前幾日呢，𠊎收到一個，應該他，我覺得他大學生，一個男生，佢就寫一個message分𠊎講，舊年聖誕節佢聽𠊎一個live个演唱，過後呢，佢就逐日睡目以前都會聽這條歌曲《明日的你》，然後他才能睡覺。然後他覺得那一首歌分佢知道講更愛自己，然後我嚇到，對，因為我那首歌就會講，這下个自家轉去鼓勵頭擺个自家講，當時候自己很努力這樣子，對，然後過去的自己也告訴現在的自己說，你要放鬆一點。對，所以我就覺得說，欸，原來我的音樂，而且那裡面是客家話，哦，那非客家人佢聽會識，而且竟然會有人天天聽，對啊，所以我就覺得，音樂這個是上帝很特別的一個產物啊，因為佢跨越語言。 還到今下幾多人有睡眠障礙？ 其實就文明病嘛，因為啊，大家都會用手機的啊，手機我覺得電磁波會真的有影響啊，會影響睡眠。 啊，你的音樂可以分人，我真的覺得它是一個功德，我沒有誇張，我真的覺得，還，𠊎感覺你可能應該也會非常的 我沒有想到，我沒有想到，因為我自己都沒有辦法聽那首歌睡覺，別人竟然可以。對啊， 因為你自家个歌仔啊， 對。 該你該下在做个時間，你會過要求自家？ 會，我會一定要，比方說像𠊎主持，比如講做音樂，我一定會要要求先感動我自己。對，然後像每一次去主持的當下，我也會想辦法去感受當下有哪一個有機會跟大家有共鳴。剛才說這一件事情，這樣會有共感很重要，不然每個人的在當下心神都在別的地方。所以我覺得這個專輯底肚，我還很記得在什麼樣的當下我獲得那個感動。比方說我在錄音室在調音的時候，我自己先感動了，欸，自家先知道講，欸，有目的欸，我觸動到某一部分了，哦，我就覺得說，OK，那我有說服自己了。 該恁仔去，你可以分自家有幾多个感動，有一個能量去放出去，該轉到戲腔哦。 哦， 會困難無？ 當困難呢。我真的很謝謝易容姐，因為該時間啊，問，到底愛仰般演戲啊，演戲啊，仰般講啊？演另外一儕人恁仔，當困難。因為除了這個technically技巧性个以外，還加客服的技巧、技術上的一些專業之外，哦，你已經先做到了，然後還要把情感放入，我覺得真的很不容易。 該恁仔係毋係就較難，會較難同感情放入去無？因為你想到个該個， 有的時候會，所以就也許這也是另外一個問題，我太在意別人眼光。我今天很像來心理諮商。 有嗎？ 對， 我看起來不是一個很值得信任的諮商師欸。 對，我突然發現我自己問題，感覺太在意別人眼光，可能對這件事情裡肚，因為我還不熟練，所以我還是回到我過去習慣的模式中。因為我小時候其實是想當太空人的，我從來沒有想做這些。 哦，想當太空人是認真的哦。 我認真的，我小時候是想 隨便應付的欸，這樣寫都是在應付老師欸。 我小時候是真的要去NASA上班，而且𠊎有寫信仔分佢兜。 你有寫信仔分NASA？ 𠊎寫信仔分去NASA該兜位。 係哦。 而且因為細細个下𠊎該時間無上英文嘛，補習，我還是自己認真寫一封信呢。我有寫過兩封英文信，一個是寫給NASA，一個是寫給聖誕老人。 NASA，你的訴求是什麼？是要要收我嗎？還是我先告訴你們，我幾歲要去哦，這樣。 對，我好像就認真來講，𠊎做麼个想愛做這件事情，希望講，若係講有機會个話，做得請𠊎去該兜位參加他們的什麼 summer camp 恁樣。 哦，係哦，結果他們有回應嗎？ 沒有啊。 你是寫中文嗎？ 沒有，寫英文。 有查字典恁樣寫。哇，很認真想愛做太空人呢。 哦，𠊎認真呢。 想要當太空人是什麼概念啊？都係 癲忒。真的。 對未知，好看星呢， 恁樣啊。也沒有。哦，對，我小時候也喜歡看星星，就係𠊎媽媽有一擺，當𠊎大个，佢就同𠊎講，欸，係講你信个耶穌係真个話吼，天頂高个三粒星呢，應該是月亮，然後什麼什麼北極星哦，他們不是會三個嗎？他說一個是聖母瑪利亞，一個是保羅，一個是耶穌。我就覺得說，如果我喜歡天象這件事情，係來自於𠊎媽媽。 那這個願望係到麼个時節停止的？ 開始演講，就覺得說還努力賺錢哈。 小時候不知道太空人賺很多錢啊呢。 不知道。 下次提供的路會還會用用。 對，因為他沒有回信給我啊。 哦，啊，可是𠊎演講也賺了5000个銀，當然係， 對啊，我說的差很多。 天穿的恁樣。不過你剛剛有想講欸，下二擺愛做麼个哈？ 下二擺哦。 演講可以連到什麼？ 我就很無聊啊，我以前就小時候就想要當主播。 啊，你無去讀大眾傳播新聞 考毋到。 哦。 考毋到，後來考到政治。 政治系不是 比較低， 分數也蠻高。 比較低分。 哦，稍微低一點啊。 低一點點。 哦，係恁樣哦。哦，有想愛做過，想愛做主播。 對，對。但我會覺得說，好像，當然我自己也喜歡，但到一個程度的時候，會覺得說我是不是呀，整件事情都是在希望讓家人開心。有一個階段我會這樣子想，因為𠊎係滿五个嘛，剛剛𠊎爸爸身體無恁好，𠊎細細个就會緊想講，佢會有一日洗身洗到一半走忒無，所以我會很努力讀書，得到掌聲，得到獎學金，比衝恁樣。 係哦，爸爸係幾多歲？95个？ 37歲。 也無講過老啊。 這是你現代想法。該時節佢都25歲無降，就會分人家捉去看醫生呢，拜拜拜爺欸。 哦，因為𠊎盡大，𠊎爸31歲正降𠊎呢。𠊎爸爸媽媽很晚婚。 OK。 就係可能對𠊎都會講，欸，好像蠻年輕的。 可能南部較暗，較慢。 哦。毋過你會有恁樣的想法。 對。 所以就會想要 那時候啊， 取悅爸爸媽媽。 一個階段，但其實現在又覺得說，不不不，這件事情不會這麼的單純，一定我自己也喜歡，不然沒有辦法支撐那麼久。 因為你講話這件事情，分你有幾多好處啊，有自信， 對對對。 哦，有實際上可以賺錢。 對啊。 毋過以外，你會發現到你可以做這件事情啊。 對對。 對你恁樣欠到音樂，欠到戲劇，你還有想愛試做麼个？ 試做麼个哦？我沒有想要再一直等等往外了，我想要往更深的地方，而且𠊎想愛還較好个，還較多个調整好自家。對，越來越覺得說把自己過好是一件很重要的事情。對，頭擺會做講摎頭路做好，對，那現在會覺得要更多把自己活好，也是一個很有說服力的事情恁樣。𠊎第一擺𠊎緊轉到屋下，臨天光个2點，𠊎爸坐到屋下个膨凳項，叫子女，嚇到會死。那這個叫私底下，被蚊子咬的私底下。 對對對， 我其實是被異咬，異咬體質，不可能欸。 私底下的你。 講到苗栗，大家都知得這兜位仔係一個盡靚个山城。這兜位仔還有一個鄉鎮安到三義，係全世界唯一盡少个漫畫城市哦。到底在這山城裡肚有麼个好个人文故事，還有好个料理，做得牽起大自家个回憶呢？今晡日就跈等明珠共下來去看下囉。有啊，睡不飽。然後就母愛爆發吧。對，睡不飽啦，最主要是這樣。然後因為𠊎畜完貓仔過後，我就開始很關注就是動物毛孩的議題。對，所以包括𠊎到舊年的時節也有救援的貓咪，然後開始當愛媽送養貓咪，就生活當中有一個伴啊，實質上來說。公工作有啊，就是我睡不飽啊。因為當你的觸及有多一個品項目的時候，你跟大家就會有新的談資啊。當然也不是為了談資才畜貓仔嘛，對，只是說就會剛好就很妙。你畜了貓仔過後，就發現哇，身邊怎麼這麼多人都愛貓？以前沒有這麼覺得貓是一個顯學，現在正經就講，欸，貓或許有一天會統治世界。對啊。係講這下無做這一條路个話，我以前的想法是我想要成立一個孤兒院，我是說真的，因為大學的時節我就有跟我的同學們說我要成立一個孤兒院，所以該時節佢兜有幫我做一個基金哦，他們有幫我捐款。那時候就覺得有一天我要做這件事情。奇異果。 為什麼？ 因為有很多有那個籽籽，就是一個一個的工作有驚喜啊，而且呢，瓜皮都做得食啦，就是它整個都是可以被學習，都有養分的。然後，奇異果會吃，而且我最愛吃奇異果。而且我非常愛工作，所以如果要講我工作的話，我就會把它想成是我最喜歡的一個食物那樣。 今晡日个誰來作客，麼人來尞，邀請到个係𠊎个好朋友明珠。頭頭明珠有講到講，雖然過強吼，講分數沒到，該大眾傳播同新聞，對，故所去讀政治系。毋過該政治系係自家有好奇去填，還是純粹就是填志願而已？ 對，就是 落點落到那恁呢。 因為係高中剛好有參加个大學个summer camp，參加个係傳播學院。然後該時節學長姐就會講，政治系是分數最厲害的記者會去跑政治線。所以我那時候想說，OK，那我沒有考到大眾傳播，就先讀個政治內好恁呢。 欸，乜係有道理呢。 有種受騙的感覺。 啊，真的嗎？吼，故所毋係對政治完全沒有興趣，其實還係，因為對記者這件事情。 也其實記者也沒有欸。 其實講老實話，𠊎等高中个時節毋知，下二擺愛做麼个。 毋知，所以那小時候性向測驗也不準啊。 欸，𠊎無麼个印象有性向測驗呢。 你到底讀書的時候在忙什麼？ 𠊎有聽。 你也沒有在。 我就是那種很認真在念書，然後我的那個 念什麼書啊？ 尤其歷史課本啊，吼，都會兩倍厚，因為𠊎會同該講義个表格嘛，給剪下來。我好像在做美工，剪剪剪剪剪，然後都沒有背起來，然後都貼得很好喲。然後𠊎就在一片聽个廣播劇，一片讀書。 你說上課的時候？ 半夜。 你沒有被，哦。 該下半夜，20零年前，台灣的廣播劇很厲害。 你看，有趣多了。 𠊎就啊，先生乜愛考大學以前會約談。 有嗎？ 你們沒有嗎？約談？我們老師會一個個問說，你的第一志願是什麼？哦。然後會，他覺得你是不是可以更高，還是什麼？哦，會有一個 類似啊， 嘿，有一個像小諮商恁呢。𠊎該下就提講，𠊎有兩個第一志願。 那是什麼？ 一個𠊎假使考得好，𠊎想讀師範大學个教育心理系。我對心理有點印象。 你看，我就說你現在在諮商。 然後我說我考不好，我要念世新廣播。OK。老師說第一志願就是一個，沒有人兩個第一志願的。可是因為我大考很容易滑鐵盧，果然，因為𠊎高中聯考乜係考，𠊎考核个聯考，就會毋敢歸學校結束。因為𠊎會感覺對不起先生。該你去到大學个讀个過後，就無想愛做記者欸？ 哦，那個時候，哦，我那個時候想出國念書，因為後來，政治呢全部都係讀英文，然後所以英文就突飛猛進嘛。然後我又很，我喜歡藝術，該時節就講藝術當好搞，對，所以我就是去修了文學院的藝術史全部。然後我的老師，政治系的老師開了所有在那個英國的，他以前念藝術，然後他把書單給我，全部把它讀完。後來就申請个獎學金，考到該年呢，還有就是中山獎學金，不知道可以講嗎？但我那時候就是考到中山獎學金，去外國讀書恁呢。 欸，啊，結果無去啊？ 後來就，對，因為屋下底都有一個情況，就無辦法去恁呢。哦，對，可是有恁樣一段恁呢。 吼，該下應該過失望，會無？ 其實還好欸。因為當下就做講，欸，轉來乜無麼个爭差。 吼，該畢業過後呢？ 畢業過後就又有做過先生哦，教英文，到學校教英文。後來正客家電視台有一個類似培訓這樣子，主持人培訓。後來製作人𠊎當感謝，該時節製作人請到𠊎，故所就開始𠊎正式个呀，行到電視機螢幕前的這些所有的表現。 哦，對。你係先去參加該客家電視的培訓，該係從 你那時候在客台了嗎？ 𠊎開台就在該。那𠊎元老，毋過𠊎係新聞部个，故所可能 有去新聞部參觀呢。 哦，你參加培訓班啊，有製作人就看到你。 對對對對對， 就係該客庄好味緒。 佢就邀請𠊎講去到該大安森林公園底肚啊，先來試看啊，試鏡。佢就喊𠊎試鏡恁仔，試鏡个時節就 找你去公園，你不會覺得是詐騙嗎？ 欸，其實後來想起來，應該要擔心哦。對啊，白天，白天， 白天，白天，好像又還好一點， 還好一點啦。 對。欸，那我去大安森林公園試鏡，恁奇怪，是因為外景節目嗎？ 對，佢就開場剛行到該種有沒有比較大自然當中，行一段，看你講話有順無恁仔。 哦， 還是說，我講什麼？歡迎收看客庄好味緒，今晡日來到哪兜位仔啊？有麼个啊？等一下做麼个？來哩，恁仔。 哦，啊有攝影機在捧。 有有有。 哦，好正式的面試哦。 正式的，正式的。後來這就變成𠊎客庄好味緒个format。就逐擺開場啊，就會恁樣，先講一段話，正入到現場恁仔。 哦，該你這下分人選到个係麼个心情啊？ 唉，毋記得咧。毋過𠊎知得𠊎爸爸媽媽个心情，因為對佢兜來講，愛放忒這個公家頭路啊，吼，正經背祖啊，當嚴重个事情。對啊， 就算去客家電視， 係，有時候講毋係， 正經就 無退休金。 哦，客家个爸爸媽媽。 對。 𠊎到客家電視10年咧，𠊎媽媽還問𠊎會考公務員無？ 我的也是，佢也還會寫分麼个主委啊。 呀哈。 就是他們見到面還會講，啊，明珠係講做得去啊，該客家委員會上班以後，然後我是明星。 佢一般係做主委个啦。對。毋係去上班个。哦，係啊，佢客家爸爸媽媽都會希望細人仔穩定。 對，結婚穩定，養細人仔。 吼，故所佢等係感覺係毋肯呢。 毋肯，𠊎第一擺𠊎緊轉到屋下，臨天光个2點，𠊎爸坐到屋下个膨凳項，噭仔尿，嚇到會死。因為我以前講到這一段我也會哭，現在我已經比較好。 你有看過佢噭仔啊？ 他就是因為我太晚回家，因為佢頭擺正經無看過𠊎恁𤸁欸。 你第一擺看佢噭， 對。 還係，哦。 對。 𠊎也想到係𠊎爸爸因為恁樣噭，我真的是嚇瘋欸。 太嚴重了，對。 哦。 然後勇敢生，我不知道怎麼收拾那個當下。 係啊。 對啊，所以 該你當下仰般反應？ 我覺得那個當下可能造成我之後可能做外景有差不多將近5年以上，我是一直處在想要有表現，我想要做好，毋係𠊎當想愛得獎。那但是就因為你越想，你就做不到嘛，你就越做不到，所以當我放開這個想法的時候，我才真的得獎。對。 你係自細因為同阿婆相處， 對。 故所。 過又會講客啊，會講客个關係就較遽好講較多話。 吼，阿婆教你，你感覺盡大个部分係麼个？ 阿婆啊。 對你影響盡大。 𠊎試著這下个阿婆啊，因為阿婆乜有很多不同階段啊，啊𠊎摎阿婆爭差當遠个歲數嘛。該我覺得在我印象中的阿婆，比方說80幾歲到現在90幾歲的話，𠊎試著講還很不像客家婦女。傳統大家印象中的客家婦女，她一般來說會很刻苦耐勞，很持家。可是阿婆當然有這一部分，可是她已經轉化成對於生命的豁達，生死她都很豁達。做得當笑科會講天光日會死忒，啊，或者係講，當笑科會講，供毋出來就會入棺材。哎喲，那種很豁達的那種心態，是我很嚮往的。𠊎細細會同阿爸爸去澳洲耍啊。 係哦。 散家个。各位會拿這個米袋仔。各位就會裝到竹筍，放到該米袋裡肚。 今日邀請到𠊎个好朋友明珠啊，𠊎等最後一趴，好，𠊎等會想愛食一下明珠想念个味緒。 OK。 你有鼻著味緒無？ 𠊎都真有鼻著，總講一句啊，吼，毋係覆菜个味道。 毋係覆菜，𠊎等請小助理。 哇，哇！ 哦，竹筍， 排骨湯，竹筍排骨，哇，這個演習也很專業哦。 真正可以，真正可以喝哦。 真的可以喝。 嘿，也無道具哦。 我的那個專輯底肚有一條歌曲，就係講有食个芹菜芫荽仔，玻璃菜、角菜、芫荽仔，可見我多愛芫荽仔。 你有食，你敢食哦？你敢食芫荽？ 你不吃嗎？ 𠊎毋食。 給我。 𠊎愛摎。啊？我要有味道，但我不吃它。像我聞到味道了，我可以給你。 所以你真的有噴芫荽个香水就好欸。 可以。 做得。 𠊎个麼个豬黃湯啊，豬血湯，有快菜。然後我小時候就是把快菜這樣一條一條黏在邊邊，然後我媽都會罵我，因為我不敢吃。嘿，毋過愛有个味緒。 OK。 你試看啊有及格無？ 好，等下免鹽个。 會怕𠊎欸。 欸，有補到。 有哦吼。 嘿，有補到，欸，湯頭仰恁甜欸。 係啊。 湯頭好甜啊，麼儕餔娘啊？ 係啊，製作人个餔娘啊。 好好甜哦。這個蠻好食的。 係啊，很好呢。欸，真的不是道具欸。其實竹筍排骨湯應該毋算客家菜，可是我發現𠊎等客家人過像滷， 因為我們都會去拗竹筍啊。 𠊎等南部無呢。 哈？ 可是我小時候真的很常吃竹筍排骨湯。 你也都毋會去叫到擺拗竹筍？ 無，𠊎等無啊，因為𠊎等無挨山呢。 啊，對。 嘿，𠊎等就係平原。 哦。 可是真的，這個也是竹筍排骨湯。故所你自家會去拗哦？ 𠊎細細會同阿爸爸去拗竹筍啊。 係哦。 山崎个。欸。各位會拿這個米袋欸。 吼。 各位就會裝到竹筍，放到該米袋裡肚。 啊，還真緊自家會去拗 哦。拗竹筍个所在盡多蚊呢。 好，嘿。 因為無辦法有日頭嘛。 嘿。哦。你為什麼會選這個當想念个味緒？ 我覺得這個時節愛食竹筍。 哦。 因為想到頭擺拗竹筍，𠊎爸爸頭擺都會騎个有無？野狼125啊，載𠊎去會拗竹筍，然後拗竹筍轉來過後會共下剝竹筍殼， 哦。 煠竹筍。 吼。 有恁樣个回憶恁呢。 欸， 對。 欸，故所就真的很重要的童年回憶。 對啊，而且食竹筍湯，我不知道你喜歡喝湯嗎？食飯一定會食燒湯。 𠊎媽媽，嘿，以前乜係， 你媽媽做自助餐嗎？ 嘿，就是以前我們每餐晚餐都一定有湯。 著，一定愛。 嘿，今下還賰佢等兩個人呢，佢會講煮湯較難處理，因為兩個人較難煮，該無煮湯。啊，𠊎等歸去就會有湯。 對，一定愛有湯啊。竹筍排骨湯，有麼个，有成時會放包粟，該一餐就會想講有著心菜个感覺，不一定愛剁雞盤，愛有湯當重要啊。 吼吼，係，湯對𠊎等客人較重要。 係啊。 𠊎，哦，北部乜係，係。𠊎等南部係呢，𠊎等就係以前講麼个五菜一湯，好像也是這樣。 著啊，著啊。我本來其實是想點雞酒欸， 吼。 還想講，因為毋知講做得煲無，煲出去無，因為𠊎全部食全酒欸。 吼，啊你還細乜好食雞酒哦？𠊎一等惱呢。𠊎還細一等惱麻油味呢，𠊎無辦法，𠊎係大人正感覺好食。我很多小時候吃的東西，比如講粄， 對， 還細乜較惱。 你有粄呢？ 𠊎還細乜較惱咧，粄仔可以哦，麵帕粄可以哦，啊，粄類个毋好食。 係哦。 大人正想講，仰會恁好食？ 你毋好吐呢。 欸，都毋食啊，都當過該桌頂有粄，𠊎講有小胖無？想要吃吐司。欸， 你很做自己欸。 哦，很生氣。可是有時候媽媽也是不管啊。 勇敢說不欸。 嘿嘿，但是如果無陪你，你就食這个啊，你就只有食个啊。 𠊎會看看食。 好，毋過大人 你這樣好多了。 大人正知這兜東西較好食呢。 有知就好欸。 對，毋過𠊎還細食這个啊，我都是𠊎毋好摎排骨，欸，真的蠻難過的。 有麼个毋好啊？ 有骨頭个𠊎毋好。𠊎毋好摎排骨。 你乾脆放著給我喝好了。 𠊎都飲食足順。媽如果講，細妹仔也冷底个，莫硬食。 係啊。 她會一直制止我，不要一直吃竹筍。 竹筍做毋得，係冷底煮過較好，係，毋好食忒多。 係啊。 可是這個湯頭真經當讚到呢。 係啊。 所以上節目都可以喝哦，都可以吃喝。 你多來，然後點不一樣的菜，我也 可以一直來哦。合理嗎？ 感覺我們可以錄很多集。 對啊，我是還有其他好講。 欸，毋過𠊎過好奇講，從細，𠊎感覺得出你同爸爸媽媽過像過親。可是你剛剛又講，還細其實係神父啊，還有其他長輩來渡你。著。那你們的感情是怎麼，係大也過好个哈？ 係哦，有可能哦。 可是你又說爸爸又會帶你去拗竹筍啊， 拗竹筍，係啊，有成時，也就是說現在記得的都是好的。已經較毋記得頭擺，分竹修个罰啦，也麼个毋好个事情。 會啊，會，你們會盤哈，會打， 會啊， 會啊。 會，很少。 你到最小的還是會嗎？ 比較少，因為講真个啊，爸爸真个較惜𠊎。因為𠊎係𠊎屋下唯一个細妹，過又也忒唯一个細妹，故所講，佢兜較毋敢，我好像有護身符一樣。啊，毋過，係啊，頭擺佢兜較辛苦，比較就是很多不好的回憶，我覺得長大你自己已經療癒完了。比方說以前我很害怕下雨天，是因為有一次𠊎轉到屋下該下，然後爸爸媽媽吂轉，𠊎又無帶到鎖匙，故所又落雨，那種味道跟下雨的聲音，然後那種感覺讓我很討厭下雨天。可長大了有一個瞬間就後悔啊呢。 毋過𠊎感覺過親呢，就係同屋下个這種親个感覺，好像不用用很長的時間去培養。 不用，我覺得這種跟家裡的親情好像不是，我覺得跟父母啦，沒有特別，對我來說沒有需要培養，因為該當像係上生人就認識的事情。 係哦。 對，顛倒係𠊎試著𠊎摎𠊎哥哥是需要培養的，這也是我覺得我很希望在我接下來的人生當中修補的事情。 你同哥哥差幾多歲？ 10歲，過一個差9歲。故所講，𠊎大个開始較知該下，佢又結婚了啊，就會又有，佢有佢自家愛無閒个事情啊，恁樣。細倈人摎細妹人又會有一點點隔閡，話題上的。 嘿，比較難聊。 對。 哦，故所今下會想講愛同你過親啊。 對啊，我就把秘密跟他分享，比如講，我說哦，我很喜歡誰，他可能就會說哦，這不好吧，就結束我話題。這樣沒有辦法像細妹人恁樣講下去啊。但是我仍然知道他是愛我的，只是細倈人摎細妹人表達愛个方式，真个無共樣。 除了你工作恁無閒啊，除了工作呢？你是熱愛工作的人嘛？那除了工作呢？ 我是工作狂，我沒有工作，我會覺得沒有存在感。我也不知道這到底是好是壞，因為人家會說活到老，其實你學到老。我工作就是在學習。係講恬下來个話，我反而會覺得我的生命停滯。 啊，你个有兩隻貓仔，吼，可恨又可愛的貓，恁呢。 對。 啊，感情就隨緣，你自家乜過啊過自在。 對，還有朋友。 但你感覺你今下人生有麼个欠麼个東西哈？有麼个缺講哈？ 這個， 還係其實無。 No, no, no，這個問題對我來說還太早了，因為𠊎知道𠊎還忒後生了，我太嫩了。對，我覺得還有很多的事情我還沒有經歷，這樣。這下𠊎恁樣个感受，有關於親情、友情跟愛情，也許到以後當阿婆，𠊎係有福氣當阿婆个年紀个話，𠊎可能想法又無共樣。對，所以有缺少什麼嗎？我就是我很期待未來會發生的事情，所有對我來說都是我缺少的這樣子。 祝福明珠， 好， 多謝。 會摎你分享欸。好。 好，好，繼續食。 好。 欸，你真的快要喝， 我就是覺得要續食。有鏡頭𠊎毋敢切排骨，因為佢這排骨都熝熝欸。 哦。 好厲害，真的很好喝欸。 係啊。 用手肘來辨識這個到底是哪一位來賓嗎？我以前最喜歡看男生的地方就是這裡，就是我選男朋友的地方就這裡。在我學生時代，學生時代不能有肉，不能有贅，可以，不能有贅肉，就是它要有這樣的線條，要有線條，不能夠一團肉這樣子。 手肘很黑可以嗎？ 不行。